హాయ్ గాయ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ డింపుల్ వ్లాగ్స్. ఇది వచ్చేసి గోంగూర కట్టలండి. మా హస్బెండ్ తీసుకొచ్చారు. నాకైతే చాలా చాలా ఇష్టం గోంగూరకు సంబంధించిన ఏదైనా సరే. ఆల్రెడీ మీకు తెలుసు కదా. సో ఈరోజు పచ్చడి చేసుకున్నాం. ఫస్ట్ నేను మా ఛానల్లో పోస్ట్ చేస్తున్నానండి గోంగూర పచ్చడి. గోంగూర అంతా వాష్ చేసేసుకొని ఒక గిన్నెలో వేసేసుకున్నాను. పచ్చిమిర్చి ఒక 15 వరకు తీసుకున్నాను. 5 కట్టలండి గోంగూర. అది చూడండి ఎంత వచ్చిందో అంతగా తీసేసి ఒక 3 టమాటాలు కట్ చేసి వేసుకున్నాను. అలాగా ఆయిల్ కొంచెం వేసుకోవాలి. పెద్ద గిన్నె ఇది, మీకు వీడియోలో కొంచెం చిన్నగా కనిపిస్తుంది. సరిపడా జీలకర్ర యాడ్ చేసుకోవాలి. ఒక 2 స్పూన్స్ జీలకర్ర యాడ్ చేసుకొని మూత పెట్టేసుకొని ఒక 2 మినిట్స్ మగ్గనివ్వాలి. మధ్య మధ్యలో ఇలా చెక్ చేసుకుంటూ ఉండాలి అడుగంటకుండా. చూడండి గోంగూర నుంచి ఇప్పుడిప్పుడే వాటర్ అనేది సపరేట్ అవుతుంది కదా. ఇదంతా బాగా మగ్గిపోయేదాకా చూసుకోవాలి. 10 మినిట్స్ పట్టిద్దండి అంతే. 10 మినిట్స్ ఎందుకంటే ఒక 5 మినిట్స్ గోంగూర అంతా మగ్గిపోవటానికి, ఇంకో 5 మినిట్స్ ఏంటంటే అదంతా బాగా మెత్తగా పేస్ట్లా చేసేసుకొని తాలింపు వేసుకోవడానికి ఒక 5 మినిట్స్ అంతే. చాలా ఈజీగా చేసేసుకోవచ్చు. 10 మినిట్సే టైం పట్టిద్ది. ఇంట్లో మీరు కూడా ఇలానే చేస్తారో నాకు కామెంట్ చేయండి. చూడండి వాటర్ ఎంత వచ్చిందో. ఇదంతా ఒకసారి కలిపేసుకోవాలి. వాటర్ అనేది లేకుండా చూసుకోవాలండి, మొత్తం ఇంకిపోవాలి. మధ్య మధ్యలో చెక్ చేసుకున్నాను నేను. ఇలా ఉంది చూడండి. తర్వాత ఇంకా గ్యాస్ ఆఫ్ చేసుకొని కొంచెం చల్లగైన తర్వాత దీనిలో సాల్ట్ యాడ్ చేసుకోవాలి. ఒక 1 స్పూన్ సాల్ట్ యాడ్ చేసుకున్నాను. నేను చిన్న స్పూన్ కాబట్టి 2 స్పూన్స్ వేసుకున్నాను. మీరు పెద్దదైతే ఒకటి వేసుకోండి సరిపోద్ది. మళ్ళీ సాల్ట్ ఎక్కువైతే బాగోదు కదా, చూసి వేసుకోండి. ఇదంతా పప్పు గుత్తితోనే వేపేసుకుంటున్నానండి నేను. మిక్సీ పట్టను నేను అస్సలు. ఇలానే వేపేసుకుంటాను. మేము ఏ పచ్చడిని ఇలానే చేసుకుంటాను. చాలా టేస్టీగా ఉంటుంది. ఒకసారి మీరు కూడా ట్రై చేయండి. అంతా ఇట్లయినా వేపేసుకోవటం. టమాటా, మిర్చి, అలాగే గోంగూర బాగా మెత్తగా రుబ్బేసుకోవాలి. చూడండి అలా పేస్ట్ లాగా అయిపోయిందో. ఇప్పుడు తాలింపు వేసేసుకుంటున్నానండి. తాలింపుకి ఆయిల్ వేసేసుకొని తాలింపు గింజలు యాడ్ చేసేసుకోవడమే. దీనిలో కొంచెం దంచుకున్న వెల్లుల్లిపాయలు వేసుకొని తాలింపు వేసేసుకోవడమే. తాలింపు వేసేసుకున్నానండి. నేను చికెన్ ఫ్రై కూడా చేసుకున్నాను దాని కాంబినేషన్గా. 2 కాంబినేషన్ చాలా బాగుంటుంది. ఒకసారి మీరు కూడా ట్రై చేయండి. వీడియో నచ్చితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. బాయ్ బాయ్.